ตอนนี้เรามาถึงที่กำแพงร้องไห้หรือ Western Wall นะครับ ก็เป็นบรรยากาศของพี่น้องชาวยิวที่มาอธิษฐานกับพระเจ้าที่กำแพงเยรูซาเล็มส่วนที่เหลืออยู่ แล้วก็อธิษฐานก็จะเขียนคำอธิษฐานใส่กระดาษสอดเข้าไปอยู่ในซอกกำแพง วันนี้เย็นสบาย คนไม่มาก แต่ถ้าเป็นเทศกาลคนจะเยอะมาก Nyei mienh maiv camv. Se gorngv maaih zipv nor, mienh camv haic oc. Yiem faam-bung feix louc nyei zuangx mienh camv daaih naaiv nyiemv nyei zingh laatc. Mv baac Yiutai Mienh ninh mbuo bun nqoi m'jangc m'sieqv bieqc mingh nyei dorngx, maiv haih juangc jienv dorngx bieqc mingh. ส่วนตรงนี้ก็เป็นเขตของผู้ชาย Zaaix maengx se m'jangc nyei mbiaauc maengx, wuov bung se m'sieqv dorn nyei oc. กำลังจะเดินเข้าไปในเขตของผู้ชาย เป็นสถานที่ที่เขามาอธิษฐานกับพระเจ้า คนยิว กำแพง เขาใส่เกงขาสั้นเข้ามา เขาจะ คนยิวก็จะมาอธิษฐานและสอดคำอธิษฐานไว้ตามกำแพง มีกำแพงมันก็จะมีพวกกระดาษคำอธิษฐานสอดไว้ ที่นี่เปิดโอกาสให้คนมาอธิษฐานได้ตลอดเวลา 24 ชั่วโมง 7 วัน Ninh mbuo bun mienh haih hnoi-hnoi aengx caux ziangh hnoi ziangh muonz nyei bieqc daaih naaiv daux gaux duqv. คนที่มาอธิษฐานที่กำแพงร้องไห้ เวลาจะกลับออกไป ไม่สามารถหันหลังแล้วก็เดิน แต่จะต้องเดินถอยหลัง ค่อยๆ ออกไป เป็นการให้เกียรติ เพราะถือว่าสถานที่แห่งนี้เป็นที่ศักดิ์สิทธิ์ Daaih naaiv nyiemv nyei zingh laatc daux gaux nyei mienh oix cuotv mingh, maiv haih fin nqaang yangh jienv cuotv mingh, mv baac oix zuqc daanh huotv manc-manc tuix jienv cuotv mingh, weic zuqc ninh mbuo funx gorngv naaiv nyiemv nyei zingh laatc se benx cing-nzengc haic nyei dorngx oc. คนที่มาอธิษฐานที่กำแพงร้องไห้ เราจะเห็นหลายคนจะโยก ที่แสดงถึงความตั้งใจจริงในการเข้าใกล้ชิดกับพระเจ้า ในการอธิษฐานอย่างจริงจังต่อพระองค์ Mbuo buatc Yiutai Mienh, ninh mbuo bieqc daaih naaiv daux gaux, ninh mbuo za'gengh longc hnyouv daux gaux haic. Buatc ninh mbuo ndopv mingh ndopv daaih daux gaux.